প্রিয় ভিউয়ার্স, আমরা আপনাদেরকে দেখাচ্ছি জকিগঞ্জ কানাইঘাটের বাজার। আমরা জকিগঞ্জ কানাইঘাটের বাজার থেকে আমরা আপনাদেরকে ছোট্ট একটি ভিডিও দেবো এবং তাদের সাথে কথা বলবো বাজারের অবস্থা এবং পরিস্থিতি কী। তবে যেখানে আপনারা দেখতে পাচ্ছেন যে এখানে করোনার হয়তো কোনো ভয় নেই এবং মানুষ সতর্ক বা সচেতন নেই, মাস্ক ছাড়াই এবং সামাজিক দূরত্ব ছাড়াই মানুষ চলাফেরা করছেন। আমরা আজকে তাদের সাথে কিছু কথা বলার চেষ্টা করবো এবং আপনাদেরকে কিছু দৃশ্য দেখানোর চেষ্টা করবো। আসুন, আমরা জেনে নিই তাদের কাছ থেকে তাদের অবস্থা এবং পরিস্থিতি কী। ঐতিহ্যবাহী কানাইঘাট, আপনারা জানেন যে কানাইঘাটের অনেক ইতিহাস রয়েছে। কানাইঘাটের কাঠল, আমরা আজকে কাঠলগুলো কই থেকে আসে এই বিষয়টা আমরা আজকে জানার চেষ্টা করবো। আমরা আমাদের সাথে থাকেন, সহযোগিতা করবো। 30 টাকা দে। বেশ, 25 টাকা। 10 টাকা দিলে কইছি, 10 টাকা। চাচা, কত বেচছো এটা? কত বেচলায়? 120 টাকা দুইটা। 60 টাকা করি। এটা কোন জাগার কাঠল? মুলাগুল কোন জাগাত? কাছে নি? কান্দাত নি? আরে কাছে আছে। বাক্কা দূর। ইন্ডিয়ার কান্দাত নি? আপনে ছবি আমরার তুলিয়া কিতা করতে? আচ্ছা, যেছা কানো ছাড়ি ছাড়মুনে, আগে আমরারে কউক্কা, আমরা বুঝি যে অত দুইটা করি নিরা কাঠল, এটা তো বুঝতাম অইবো কিতার লাগি নিরা, নিশ্চয় স্বাদ আছে এর লাগি। তারা দুজনরে তুলো, তুলিয়া ছাড়ো তারা। দেশি কাঠল না নি? এটা বালু মাটির নি? পাথরর উপরে কাঠল গাছ অয় নি? এটা কাঠল মিঠা নি না টেঙ্গা? টেঙ্গাও আছে নি? আচ্ছা, আচ্ছা, খরচা নাই খালি মনে হয়। খরচা নি? আর বুলা? টেঙ্গা অইবো কিলা? বুলা না অইলে তো টেঙ্গা অইতো নায়, না অইবো রে চাচা? হ্যাঁ? বুলাটা বেশি মিঠা নি? যাই হোক, কাঠলগুলো আসলে খুব সুন্দর, ছোট ছোট কাঠল এবং পাথরর মাটি থাকি এই কাঠলগুলো তৈরি করা হয়েছে। তাল, তাল আপনারা দেখেন যে তাল কত বা পিস? 5 টাকা নি? তা গাছর তাল নি? না লইয়া আনছো? লইয়া আনছো নি? আচ্ছা, আচ্ছা। অনেক বড় বাজার, কানাইঘাট বাজার। আপনারা জানেন যে কানাইঘাট, চাচা, আমি তা কিতা কানাইঘাটি নি? কোন জায়গায়? রাজশাহী। কোন জায়গা থেকে আনছেন আপনি? সিলেট থেকে আনা লাগে নি? সরাসরি রাজশাহী থেকে কানাইঘাটে আনা নি? সিস্টেম নাই নি? কেমন চলে এখন? কত করি বেচরায়? সব 50 টাকা নি? কম বেশি আছে? আচ্ছা, আচ্ছা। ইতা কিতা বা হুজুর? এরা কিতা ঘুরাফুরিয়া করে ওই যে? বেশি মিষ্টি আর গলায় মৌ পাখি খানা করিয়া, বুঝছেন না? আর লস। মানে আঙ্গুর? মৌ বুকে আর গলায়। আঙ্গুর কই গুড়িয়া রাখছইন? বেশি মিষ্টি যে তারা খানা করলেন, এখন বললাম একটু হরউক্কা। হ্যাঁ। তারা একটু হরান লাই রাখে। চেষ্টা করিয়া রাখছইন। তারা তো হরের না, তারা তো ঘুরাফিরা করে। লস কররা বেটা। আচ্ছা নি। এ কি জাত আঙ্গুর? সাদাটা না কালাটা? সাদাটা, সাদাটা। সাদাটা। কোন জাগার আঙ্গুর ইতা? ইটালির। ইটালির। কানাইঘাটর অবস্থা কিতা? করোনা আছে নি ভাই? আল্লাহু আলম, আল্লাহ তাআলা আমারে সুস্থ রাখে। এমনে মানুষর অবস্থা দেখিয়া তো বুঝা যায় না আছে করি। মানুষর ভিতরে কুনু ভয় আছে করি তো বুঝা যায় না। আগের চেয়ে, মানে, আল্লাহর শুকরিয়া বহুত ভালা, ভালা, এখন ভালা। না, কানাইঘাট তো করোনা আক্রান্তর সংখ্যা আছইন অনেক, কানাইঘাট উপজেলায়। আগের চেয়ে অনেক কম। কম, মানুষ নু সতর্ক নাই। ওইটা ব্যাপারে সামাজিক দূরত্ব মেনটেন মানরা না, মাস্ক নাই, ওগুলা তো সমস্যা। ওইটা থাকতে পারে, কিন্তু আগের চেয়ে অনেক কম, আল্লাহর শুকরিয়া কম আছে। রোগীর সংখ্যা কম। আচ্ছা, আচ্ছা, বুঝছি। তো যাই হোক, কিতা বেটা, ভয় নাই নি? মাস্ক ওটা লাগাও না কেনে? নাই নি তা? নাই নি আপনার? আচ্ছা, যাই হোক, কানাইঘাট আসলে মাস্ক ব্যবহার খালি কম দেখা যায়, সামাজিক দূরত্ব মেনটেন করা খালি কম দেখা যায়। আমরা কানাইঘাট থাকি আপনারারে দিরাম, আপনারা লগে থাকুক্কা। এবং ববি, কানাইঘাটর সবজি বাজার এবং লেবু, খুব সুন্দর সুন্দর লেবু আপনারা দেখউক্কা, চমৎকার লেবু। ও চাচা, ইটা লেবু কুন জাগার? লেবু কুন জাগার? জি? সুরইঘাট। ইটা ইন্ডিয়ার কান্দাত নি? আচ্ছা, আচ্ছা, তা সিলেটি, সিলেটি লেবু। কত করি ইতা আলি? জি? না, আমি নিতাম না, আমি জানতাম চাইরাম আর কি। আমি জানতাম চাইরাম। আমরা 300 টাকা, 200 টাকা, 250 টাকা। 300, 200, 250। এটা সস্তা আছে দেখা যায়। চাসনি, মানে তিন জাতের লেম্বু আছে এখানো। যাই হোক, খুবই চমৎকার লেম্বু আপনারা দেখরা, যে লেম্বু দেখলে হয়তো আপনারা অনেকেই প্রবাস থাকি নিতা চাইন বাংলাদেশ থাকি এই লেম্বুগুলা, খুবই মজার লেম্বু। তবে এখানে দামও আমরা দেখলাম কম। সিলেট অইলে ইতা লেম্বুর আলি প্রায় 350, 400 টাকা অইবো আলি, আর এখানে 250 টাকা দাম কইরা হয়তো 200 টাকা দিবা, আমরা গেছে লাগে। তো আমরা কানাইঘাটর কিছু দৃশ্য আমরা আজকে আপনারারে দেখাইমু। আপনারা লগে থাকউক্কা। খুব বেশি মনে হয় চলে কানাইঘাট কাঠল। অনেকে দোকান মেলাইরা। লেম্বুও মনে হয় বেশি, এর লাগি লেম্বুর ডেরি মারা দেখা যায়। লগে থাকউক্কা, শেয়ার করউক্কা, আমরা খুশি অইমু। এই যা, অখন যা, অখন যা, কাম করো, অখন যা। কানাইঘাটর সবজি, সবজিগুলা কই থাকি আমরা একটু দেখার চেষ্টা করমু, জানার চেষ্টা করমু। কানাইঘাট বাজার, কেন্দ্রীয় জামে মসজিদ। এখানে কিছু কাঁচা সবজি দেখা যায়। ইতা সবজির দাম বেশি না কম অখন? কোন জাগার সবজি ইতা? সিলেট থাকি আনো নি? কানাইঘাট সবজি অয় না নি? মানে এখন কানাইঘাট সবজি নাই, কোন সময় কানাইঘাটে সবজি পাওয়া যায়? অঘ্রান মাস থাকি কানাইঘাটে সবজি আরম্ভ। সব ধরনের সবজি পাওয়া যায় নি তখন? সব পাওয়া যায়, মানে ফলন করা হয় তাত। আচ্ছা, তাইলে এখন তো আর কানাইঘাটর সবজি নাই। জি? এখন পানির লাগি পাইতা নায়। এখন যারা ব্যবসা করেন সিলেট থাকি আনেন। ইটা কত করি? মুখি কত করি? 50। আর এগুলা কিতা? ঝিঙ্গা কত? ভেন্ডি কত বেচলায়? 30। যাই হোক, আমরা আস্তা কানাইঘাটর মাঝে আমরা এক ভাইসাবরে পাইলাম, মাস্ক ব্যবহার করছেন। মনে হয় ভাইসাব সতর্ক আছেন। কানাইঘাট করোনা নাই নি? মানে কেউ কয় না নি মাস্ক লাগাইবার লাগি বা ইটা লাগাইবার লাগি? ইটা লাগাও না কেনে তোমরা? হ্যাঁ? চাচা, করোনা আছে না কানাইঘাট? নাই। আমরা তো দেখি নিউজো উজো কানাইঘাটর প্রতিদিনও একজন দুইজন আক্রান্ত অইরা। তা আপনারা কানাইঘাটর বারা নি? তাইলে তো আপনারা সতর্ক নায় তো, কেউ তো সতর্ক নায়। মরছইন, করোনায় প্রচুর মানুষ মরছইন। রায়গঞ্জ। এখানে বাসা, বাসা আছে আমার। কোনে করোনায়? টাকা পয়সা করি আর করোনার নাম দিছে। আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। ডাক্তার, আর ওখানে আছে না, তাইনও নাম দিছে, দেখুন, মরছইন নাই। মরছইন। আচ্ছা, ওলা হওয়া যায়, করোনায় এখন কানাইঘাটর ঐতিহ্যবাহী কিতা আছে? কানাইঘাটর অজা টজা, মানে কোনো, যেমন আছইন না নি বিভিন্ন সুনামগঞ্জর আছইন রাজা, কানাইঘাটর ইলা কোনো ইতিহাস আছে নি? ইতিহাস আছে আমরার। বায়ুমপুরি রহমতুল্লাহ আমরার আলিম, বড় আলিম, বিখ্যাত, বিশ্ববিখ্যাত আলিম আছে। এইখানে প্রতিষ্ঠান আছে। কানাইঘাট মাদ্রাসা? মাদ্রাসা। হ্যাঁ। মানে পৃথিবী বিখ্যাত, ইনশাআল্লাহ। তাইন কতদিন? সৌদি আরব দিয়া দিয়া, তাইন হনো আপনার ভুল করছে। ইনশাআল্লাহ, সৌদি আরব রাজা। তার নাম কিতা আছিল? বায়ুমপুরি আপনার মুশাহিদ আলী। মুশাহিদ আলী। কতদিন আগে মারা গেছইন? মারা তো ওই আর কি আপনার আপনারা ছোট থাকতে মনে হয়? না, না, ছোট থাকতে না, আমার এখন ধরো আপনার কত চলে? এখন তো চলে 20 সাল। 20 সাল, 2020। তাইন তো মারা গেছে, এই যে স্বাধীনর 1 বছর আগে। 1 বছর আগে। 1 বছর। ওই সময় বহুত বড় আলিম আছলা। বহুত বড় বিখ্যাত, ইনশাআল্লাহ। বিখ্যাত আলিম আছলা। মুশাহিদ আলী। আমরা নাম শুনছি। প্রতিষ্ঠান তাইনর করা নি ইটা? মুশাহিদ আলীর। যাই হোক, কানাইঘাট যে মাদ্রাসা, দারুল উলুম মাদ্রাসা, ইটার অনেক সুনাম আছে। হ্যাঁ, তো যাই হোক, তারা মনে করা যে আসলে করোনা খুব মানে আশঙ্কা কম অপরাধ এবারে। তারপরে তো সতর্ক থাকার দরকার না নি? সতর্ক তো কেউ নাই, আমরা তো সব দেখো যে আমরা এখানে বহুত মানুষ, কেউর মাস্ক নাই, কিন্তু অন্যান্য বাজারে তো দেখা যায় কিছু মানুষ সতর্ক আছে। চা পানি খাইতায়, তে বো, চা পানি খাওয়া থাকি তো জীবন বাঁচানি বা জীবন। প্রায় প্রচুর মাছ আছে, কারণ ব্যবহার করতে জি অয়। জি অয়, জি অয়। আছে, কিন্তু গুরুত্ব দেন না। গুরুত্ব দেন না। চাচা, কিচ্ছু কইরা নি? ঠিক আছে। আচ্ছা, যাই হোক, বাদ দেউক্কা ইতা বিষয়। যাই হোক, আমরা কানাইঘাট আছি, আপনারা কানাইঘাট দেখউক্কা, আমরা কানাইঘাটর একজন মুরব্বী চাচার লগে মাতলাম, অনেক কিছু জানলাম। আমরা চেষ্টা করি প্রত্যেকটা বাজার থাকি কিছু জিনিস তুলিয়া দিবার লাগি। বিচি কত করি বিকের? বিচি কত করি বেচরা বা? হ্যাঁ? 30 টাকা। যাই হোক। ও ভাই সাহেব, লেম্বু কত করি? হ্যাঁ? না, না, ওগু 20 টেকা নি আলি? ইগু লেম্বু নায় নি? ইগু কিতা? ইগুরে লেম্বু কয় না নি? জারা লেম্বু? জারালু কয় নি? আচ্ছা, তো ও লেম্বুর দাম কইছো। আর এগু কত? জারা কত? কত পিস? 80? কোন জাগার ইতা? কোন? চুরাইঘাট। ইটা কোন জাগাত পড়ছে? ও সাইডেও নি? যাই হোক, এলাকার সাইডর লেম্বু আপনারা দেখরা, এই যে অনেক বড় বড় লেম্বু আছে, জারা লেম্বু। আমরা আপনারারে কানাইঘাটর যে বাজারর থুড়া অবস্থা এবং পরিস্থিতি আমরা তুলিয়া ধরার চেষ্টা করি আর আশা করি। তবে আমরাও রিস্কর মাঝে আছি, আপনারা জানেন যে মানুষ সতর্কভাবে সচেতন নায়, মাস্ক ছাড়া প্রত্যেক মানুষও, সবজি বাজার। চাচা, বাড়ি কুনানো? কানাইঘাট নি? কানাইঘাট নাম অইছিল কিলা রে বো? হ্যাঁ? কানাইঘাটর নাম অইছিল কিলা? চাচারে কইতাম নি? কানাইঘাটর নাম কিলা অইছিল? কানাইঘাটর নাম? কানাইঘাটর নাম কিলা অইছিল নাম? কানাইঘাট। জি অয়। কইতা পারবা নি? নিশ্চয় একজন ছিল, তার নামে নাম রাখা হয়েছিল কানাইঘাট। না, আপনে কউক্কা কতটুকু জানইন, শিওর কতখান জানইন অখান কউক্কা। জি? আপনে কতটুকু শিওর জানইন অখান কউক্কা। আমাদের জানা মতো একজন কানাই মাঝি ছিল এখানে। কানাই মাঝি? হ্যাঁ, জি। শিওর নি চাচা? ও আর চাচা কল্লা লড়াইরা আছা নি? মানে আপনারাও হুনছইন, কানাই মাঝি আছলা? কানাই মাঝি ছিল। এই কানাই মাঝিতেই কানাইঘাট অইছে। কানাইঘাট। মানে এই ব্যক্তির নামে এই বাজার। ই বেটা কিতা অউ এলাকার আছলা নি? নিশ্চয়ই এলাকার ছিল। এলাকা, কোন এলাকার কইতা পারবা নি? এই এলাকায় ছিল। কিন্তু কুনানোর আছলা এখান শিওর নাই। যাই হোক, তারপরেও আমরা একটা সুরাশা পাইলাম যে কানাইঘাট, কানাই মাঝি থাকি কানাইঘাট অইছে। ঠিক আছে। আপনারার বাজারো আসলে ই সাইডে করোনা বেমার মনে হয় কম না কিতা? না আইছে না? করোনা বেমার। কিছু না কিছু আইছে। তাইলে মানুষ সতর্ক না এখানে? সতর্ক আছিল এখন। মানে সরকারর নির্দেশ বা এই যে মাস্ক পরাটা, বিশ্ব স্বাস্থ্য সংস্থার নির্দেশ, এটা আসলে মানষে মানে না এখানে। মানে এটা তারা ভুল তথ্য দিরা নি না ভুল ডিসিশন দিরা? জি না, ঠিক আছে। তাইলে মানষে মানে না কেনে? না, মানে না, এটা আসে সবাই লগে, মেঘ বৃষ্টির কারণে দিতে পারে না এটাই। না, এত মানুষ, আমরা তো বহুত বাজারো যাই, ইলা তো দেখছি না, মানে একদম আমরা তো দেখি প্রতিদিনও প্রায় কানাইঘাট আক্রান্ত একজন দুইজন থাকইন। আমরা খবর পাই যেটা কানাইঘাট উপজেলাত, কিন্তু এরপরেও কানাইঘাট বাজারর যে অবস্থা, মানে আমরা দেখিয়া তো ডরাইরাম, আমি নিজেও একটু সেফ থাকার চেষ্টা করি আর করিয়া থাকার চেষ্টা আছে নিজেও। যাই হোক, দুঃখিত আমরা আপনারার প্রশ্ন করার লাগি, কারণ আমরা সতর্ক থাকতাম অইবো, সতর্ক না থাকলে তো বাঁচার উপায় নাই। সরকারে তো আমরা বাঁচাইতা পারতা না, কিন্তু সরকারে নির্দেশনা দিবা, আমরা মানিয়া চলতাম অইবো। তো যাই হোক, প্রিয় দর্শক শ্রোতা, আপনারারে আমরা কানাইঘাট থাকি একটু দেখাই, আপনারা আমরা চেষ্টা করি। ভিড় ছাড়ি দেউক্কা, চাচা, ভিড় ছাড়ি দেউক্কা। আমরা ঐতিহ্যবাহী কানাইঘাটর বাজারো এবং কানাইঘাটর এরিয়াত আমরা আছি। আপনারারে থুড়া থুড়া দেখানির চেষ্টা করি আর আপনারা লগে থাকউক্কা। কানাইঘাটর পান, ইটা খাইশা না বাংলা? অরিজিনাল খাইশা নি? এটা ইন্ডিয়ার কান্দার থাকায় মনে হয় এগুলা সহজে পাওয়া যায়। দাম কেমন ইটা? সাটা 100 টেকা নি? মানে 8 টেকা, 8 টেকা করি গুছি পড়ে। আচ্ছা, তো ইটা কিতা বাংলা নি? অউটাও ইন্ডিয়ান নি? বাংলাদেশি, বাংলা পান কিতা বাংলাদেশর নি? আর খাইশাটা ইন্ডিয়ান। কেমন চলে পান ইতাত? কিতার লাগি, মানে করোনার লাগি না এমনিও চলে কম? ও, সিজন নাই। পানর তো সিজন লাগে না, পান তো হস্তা অইলে রুচি কমি যায় নি? ইটা তো আমি পয়লা হুনলাম। হস্তা অইলে 2 টেকা একটু বলে লাভ করা যায়। গিরাম অইলে তো মানষরে বেশি ঠকা যায় না। হস্তা অইলে তো বেশ নিল গিয়া। আর গিরাম অইলে কম নিল, খাইলিল লগালগ। আচ্ছা, বুঝছি না আমি, আপনার কথা উল্টা পাল্টা লাগে আমার গেছে। আমরা জানি মাল ব্যবসায়ী যারা মাল যদি হস্তায় কিনতে পারে, তাইলে লাভ করতে পারে 2 টেকা বলন। হ্যাঁ, আর দাম অইলে তো দামেও আনলে এখন মানষে তো কত লইব দাম। তো যাই হোক, তারপরেও আপনে আপনারটা কইছইন, আমি আমারটা কইলাম আগে। সবজি বাজার, তার আলাদা বাজার আছে। এই বাজারও আসলে, এটা তো, চাচা, বাজার কত পুরানা এটা? রাখাই নি, এটা রাখাই নি? তা কত করি কেজি? 50 টেকা নি? আচ্ছা, আচ্ছা, রাখাই। সবজি বাজার ওটাও নি? আহুদিকে আছে নি? কয়টা বাজার আছে সবজি বাজার? সারা বাজারও আছে নি? তে ভিতরে ব্যবসা অয় নি না বারা ব্যবসা অয় বেশি? তে আপনারা ভিতরে কেনে অত টেকা পয়সা দিয়া? না, বারা যখন এরা কম পয়সায় বেশি ব্যবসা করে, আপনারা বেশি টেকা দিয়া কম ব্যবসা করেন, কারণ কিতা? হ্যাঁ? ব্যবসা তার সমান হয় আর কি, গল্লির কারণে মানুষ বেশি চলাচল গল্লিত বেশি করে। এর লাগি বেশি হন্তায় কিনিলায়। আচ্ছা, যাই হোক, যাই হোক, আমরা কানাইঘাট সবজি বাজার আছি। সবজি বাজার যেটা আসলে বৈধ বাজার আমরা ধরি আনতাম পারি এই বাজারটারে। আমরা যেন আছি ওটারেও বৈধ ধরি আনতাম অইব। এর বাইরেরটা আমরা বৈধ ধরতাম না। চাচা, ভালা আছইন নি আপনে? কিলা চলের আপনার ব্যবসা? বাইরে যে বাজার দোকানগুলা বইছে, এগুলা কিতা আপনারা প্রবলেম করে না নি? বাইরে যে সবজির দোকানগুলা আছে, এগুলা কিতা প্রবলেম অয় না নি? বুঝছইন না নি আমার কথা? আমি কইরাম, মানষে তো বাইরে থাকি কিনিলায়, আপনারা ভিতরে তো বইছইন, ব্যবসা কম অয় মনে কয়। কম অয় নি ব্যবসা? ব্যবসা অয় নি? আচ্ছা, আচ্ছা, বুঝছি। যাই হোক, তবে আমরা আপনারারে বৈধ মনে করি আমরা, কারণ এই যে ভিতরে যে সবজির বাজারটা, এটা হলো বৈধ বাজার, আর বাইরে যারা আছে এরা অবৈধ। যাই হোক, আমরা চাইমু যারা ভিতরে আছইন, সব বাজারেরও বৈধভাবে যারা ব্যবসা করে, তারারে একটু গুরুত্ব দেওয়া দরকার। আমরা কাস্টমার, ক্রেতা যারা আছি, আমরা যদি তারারে একটু গুরুত্ব দেই, তাইলে হয়তো অন্য অন্য মানুষ যারা বারা ব্যবসা করা, এরা কিন্তু রাস্তাত বইয়া রাস্তাত ঝামেলা সৃষ্টি করে, আমরা চলাফেরা সৃষ্টি করা, এরারে গুরুত্ব না দিয়ে আমরা ভিতরে যারা ব্যবসায়ী আছইন, বৈধভাবে ব্যবসা করা, তারারে আমরা গুরুত্ব দেওয়ার প্রয়োজন। তাইলে আমরা আস্তে আস্তে দেখ, আমরা আছি কানাইঘাট, আমরার লগে থাকউক্কা, কানাইঘাট আমরা দেখাইরাম, আমরা দেখাইরাম কানাইঘাটর অগ্রণী ব্যাংকের চিত্র দেখা, নাবিলা ফ্যাশন, কানাইঘাট পয়েন্ট, ওখানেও সবজি বাজার, আনারস, হ্যাঁ। এটা হলো পয়েন্ট, কানাইঘাট পয়েন্ট। প্রচুর মানুষ, সামাজিক দূরত্ব বা মাস্ক ব্যবহার কেউ করে না। আর দায়িত্বশীল যারা আছেন, আমরা দায়িত্বশীল তারারে বিষয়টা আমরা আপনারারে তুলিয়া ধরাম। কানাইঘাট পয়েন্ট এলাকা। প্রচুর পরিমাণ মানুষ, যার আসলে বোঝানো খুবই দুঃখজনক। কেউ মাস্ক ব্যবহার করে না, সামাজিক দূরত্ব কেউ মেনটেন করে না। আমরা এই বিষয়টা শুধু আপনারার কাছে উপস্থাপন করলাম। আপনারা দায়িত্বশীল যারা আছেন, তারা এই বিষয়টা একটু সুদৃষ্টি দিবা। অনেক বড় বাজার কানাইঘাট, অনেক মার্কেট আছে, ফ্যাশন বাজার আছে। চাচা, ইটা কোন জাগার বা? ইটা কোন জাগার? আমরা চুরিঘাট। খান্দার নি, লোকাল? লোকাল। এটা কিলা বেচরা, আলি নি না কিলা? আলি, আলি। কত করি? আলি 250, ওগুলো 300। 250 আর 300। এটা মিষ্টি নি? ফুল মিষ্টি, বেসন নেই, ও খাইয়া দিয়া, খাইয়া খাইয়া দিতে হয়। এত মিষ্টি অইলো কিলা এগুলা? জি। এত মিষ্টি অইলো কিলা? চিনি রাবের মতো রাব দিব ভাইয়া। ওলা অবস্থা নি? জি, জি। মেডিসিনের পাকনা নি, গাছের পাকনা। অরিজিনাল গাছের পাকনা? অরিজিনাল গাছের পাকনা, গতকালকের কাটাই মাল। এটা বাগান আছে, বাগান নি? বাগান, বাগান, বড় বড় বাগান আছে। বড় বড় বাগান। এটাও কাছেও মনে হয়, না নি? আছে, বর্ডারের ভিতরে আছে, বর্ডারের বাইরে আছে। বর্ডার কোন জায়গার বর্ডার এটা? চুরাইঘাট বর্ডার। চুরাইঘাট এখান থেকে কতখান দূর অই? এখান থেকে 7 কিলোমিটার। বর্ডারে যাওয়া যায় নি? 20 টাকা ভাড়া আর কি, না, বর্ডারে যাওয়া যায় আর কি, রিজার্ভ গাড়ি লিয়ে গেলে বর্ডারে যাওয়া যায়। কোন রাস্তা এটা? চুরাইঘাট রাস্তা। সোজা রাস্তায় নি? আচ্ছা, যাই হোক, মোটরসাইকেল লইয়া গেলে কত সময় লাগবো? মোটরসাইকেল গেলে তো আপনি মনে হয় 10 মিনিটে যাবে আর কি। বর্ডার মানে? হয়। সুরাইয়া বর্ডার নি, কিতা বর্ডার কয় এটারে? সুরাইঘাট বর্ডার। সুরাইঘাট বাজার আছে, বাজারও উতরে আছে। ওই ওভার সুজা গিয়া সুজা রাস্তায় না, হবা এমনে? সুজা, সুজা রাস্তা। এক রাস্তায় নি? এক রাস্তা। আচ্ছা, নি, ইনো বর্ডার ইন্ডিয়া দেখা যায়? আপনার, আমার মাত আছে, ইয়ে ওটা, দেখুন। মাত রেকর্ড। এবার দেখা যায় নি বর্ডার গেলে? ইন্ডিয়া দেখা যায় নি? যাই হোক, আমরা দেখি, আমরা কতটুকু দেখা যায়। ওই যে আমার এক চাচা, ওই এক চাচারে পাইছি আমরা, মাস্ক লাগাইছইন। চাচার হয়তো একটু ভয় আছে, কিন্তু আর তো কেউর মাস্ক নাই। ও দেউকা, যারা সতর্ক আছইন, সচেতন আছইন, তারা কিন্তু কেউর মাস্ক নাই। মাস্কবিহীন মানুষ চলাফেরা করা, সামাজিক দূরত্ব কেউ মেনটেন করে না। কানাইঘাট, এটা কিতা কানাইঘাট পয়েন্ট নি, বাজার পয়েন্ট নি? ঠিক পয়েন্টো আছি আমরা, না নি? আমরা কানাইঘাট বাজারর ঠিক পয়েন্টো আছি। আমরা অবশ্যই আপনারারে আরো পুরা দেখানোর চেষ্টা করিয়ার। চাচা, কোথানো বাড়ি? অনো নি? আচ্ছা, আচ্ছা। আপনার বাড়ি অনো? আচ্ছা। ও তো আরেক ভাই সাহেব মাস্ক লাগাইছইন। ধন্যবাদ। আপনার বাড়ি অনো নি? কোনানো? হ্যাঁ? জৈন্তা নি? বুঝছি। প্রচুর কাঠল এবং বাজার তো আপনারা দেখরা, মানুষ দেখরা। কানাইঘাটত আমরা আপনারারে দেখানোর চেষ্টা করিয়ার। কানাইঘাটর জাম, কাঁঠাল, তারপরে ফসলগুলা যেগুলা আছে, মোটামুটি কিছু ফসল আছে লোকাল, যেগুলা খুবই সুস্বাদু, খাইলে খুব স্বাদ মিলবে। বা আমরা যে লেবুগুলা দেখেছি, লেবুগুলাও খুব সুস্বাদু, আমরা এগুলোও খেলাম। পাপলু মেডিকেল স্টোর, ওয়েস্ট নেপাল, দি ইউনাইটেড ফার্মেসি এবং বনফুল। খাইলিছইন নি? কানাইঘাটি পান মজা নি? মজা আছে না নি? শুয়া শুয়া খাও। হে আহমদ ভাই, আমি বাজারো যাইরাম, অনো যাইরাম, তুমি থাকো, অনো থাকো। ঐতিহ্যবাহী কানাইঘাট। আমরা দেখি আপনারারে কতটুকু দেখাই যায়। কানাইঘাটর বাজার বিশাল বড়, সব বাজার কিন্তু এর আগে আমরা ভিডিও দেখাইছি কিছুটা। এখানে দেখা মাংস এবং মাছ বাজার একসাথে, পান, সাদা সব কিন্তু একসাথে। হ্যাঁ। চাচা ভালা নি? ইতা কিতা কানাইঘাটি গুয়া নি না কিতা, না কোন জাগার? কানাইঘাটর? কোন জাগার? কানাইঘাট। লোকাল গুয়া নি? আর সিঙ্গাপুরিটা? লোকাল নায়? হ্যাঁ? সিঙ্গাপুরি বন্ধ নি অখন? তে কিতা পাইলা কই থাকি তে? সিঙ্গাপুরি নায় নি? সব দেশি না নি? বুঝছি, বুঝছি। কানাইঘাট মাছ বাজার কিতা একটাউ নি না আরো আছে? একটাউ নি, আর নাই নি? কত বড় বাজার? জাগা শর্ট না নি? তা মাছ মাংস এখানো নি? আচ্ছা, আচ্ছা। যাই হোক, বিশাল একটা বাজার কানাইঘাট। তবে হামাইতাম কেমনে যে, আমার তো ডর করে। জি, জি। পান, মাংসর দোকান। মাংস কত করি বিকের? মাংস কত করি বিকের? বুকা, বুকা। 600 টাকা নি? সম্ভাবনা বেশি। 600 টাকা কেজি গরুর মাংস, কানাইঘাট। গরু চলের নি আপনার? চলের নি? মাংস চলের নি? কেমন চলে? ডেইলি একটা বেচিলতা পারইন নি? জি? দুই তিনটা চলে। কেজি কত? 600 টাকা কেজি। কানাইঘাট গরুর মাংস 600 টাকা কেজি, দেশি গরু। আসলে বাজার, মাছ বাজার একটাউ। মাছ তো দেশি মাছ নাই, সব দেখা যার ফার্মর মাছ। চাচা, মাছ কই থাকি আনছইন ইতা? জি? ছাগলি বাজার। ইতা তো লোকাল নায়, না নি? এই ভাই, হাওর নাই নি, হাওর কম নি? হাওর আছে। তে মাছ, লোকাল মাছ নাই এখানে, এখন পানির সময়। নাই এখানে কি করবো? এটাও ঠিক আছে। যাই হোক, আমরা কানাইঘাট মাছ বাজার আছি, আপনারা একটু দেখউক্কা, মাছ বাজার আমরা দেখানোর চেষ্টা করি আপনারা। আশা করি বিশাল একটা মুরগির বউকা। দেশি মাছ নাই? হ্যাঁ, ও সামান্য সামান্য, মানে ফার্মওয়ালা বেশি পাওয়া যায়। যাই হোক। কানাইঘাট মাছ বাজার আমরা দেখাইলাম একদম শর্টে। আপনারা দেখউক্কা, এই যে মাছগুলা এবং মাছ বাজারর ভিতরে সব কিছু, সবজি এবং মাছ, মাংস, সবজি, তরকারি সব কিছু কিন্তু ও বাজারর ভিতরে। আশা করি এটা কত করে কেজি? কেজি কত? জি? কেজি? 130 টাকা। তা কোন জায়গার মাছ? মাছ ও জায়গা। ফার্মর? ফিশারি। ফিশারির? আর ইলিশা কোন জায়গার বা? ইলিশা কোন জায়গার? হ্যাঁ? সাতগুড়ি ইলিশা। কোন জায়গা থেকে আনছো এটা? কত করে বেচরায়? কেজি হিসাব বেচরায়। যাই হোক, সাতগুড়ি ইলিশা কেজি। চাচার বাড়ি কোনানো? কানাইঘাট নি? বীরদল। আপনারা কানাইঘাট মাস্ক পরেন না মানষে, কারণ কিতা? এটা তো মানে মানষে যে করোনা আসলে এটা মানেন না বা সেফ থাকার চেষ্টা করেন না। কেনে? এটা আসলে করোনা বলতে আমরা দেখছি যে শহর প্রান্তিক এলাকাগুলা, কিন্তু কানাইঘাট আসলে এটা বোঝাও যায় না যে কানাইঘাট এলাকা কিছু আছে না নাই। তবে মনে হয় তারার যে চলাফেরা বা তারার চলাফেরা বোঝা যায় যে কানাইঘাট ইলা কিছু নাই বা করোনা বলতে কিছু নাই মনে হয়। তো আমরা আজকে কানাইঘাটর মূল যে বাজারটা আছে পয়েন্ট এলাকা, আপনারারে এই ভিডিও দেখাইলাম মাছ এবং সবজি, তরকারি, বিভিন্ন ফল ফসল আমরা দেখাইলাম। আশা করি আপনারা আনন্দিত, আপনারা খুশি। আমরার লগে থাকউক্কা, আমরা আরও দেখানোর চেষ্টা করবো অন্য অন্য দিন। আজকে আমি আমির হোসেন সাগর আপনারার কাছ থাকি বিদায় নিলাম গি। লোকাল মাছ আছে, কিছু আছে, তবে বেশি নাই। আপনারাও দেখউক্কা লোকাল মাছ সামান্য কিছু লোকাল মাছ আছে, বেশি নাই। ওগুলা সম্ভবত লোকাল। এটা লোকাল নি মাছ? কোন জায়গার? ও গাঙ্গর নি? সুরমার নি? সুরমার। লোকাল মাছ কম মনে হয় বাজারো। নাই। যাই হোক, লোকাল মাছ খুবই কম এই বাজারো। আশা করি আপনারা যারা দেখলা সব ভালা থাকবা, সুস্থ থাকবা এবং নিরাপদে থাকবা। আমরা বেশি থাকতাম না, আমরার লাগিও ঝুঁকিপূর্ণ হয়ে যাক। প্রচুর পরিমাণ মানুষ আটার সম্ভাবনা, আটার কোনো সুযোগ নেই এবং মানুষ পর্যন্ত নাই। যারা কমেন্ট কররা, তারা কমেন্ট করতাম পারছি না, দুঃখিত। আপনারা সবে ভালা থাকার আহ্বান জানাই বিদায় নিলাম।